హాయ్ ఫ్రెండ్స్, ఇక్కడ చూడండి బెండ చెట్లలో ఏ విధంగా మనకు కలుపు అనేది తీస్తారనేది. నేచురల్గా మనకు పెద్ద పెద్ద పారలు లేకుండా, గడ్డి మందు యూజ్ చేయకుండా, కలుపు మందులు కొట్టకుండా మనకు చిన్న చిన్న పార్లతోనే మనకు ఈ విధంగా తీయడం జరుగుతుంది. చూడండి ఏ విధంగా మొక్కకి దాన్ని బదిరిస్తారనేది, కలుపు ఏ విధంగా తీస్తారు, మన్ను ఏ విధంగా వేస్తారనేది మీకు ఆరోగ్యమైన ఆహారం అందించాలి. దీంతో ఇక్కడ ఎలా తీస్తున్నారు చూడండి, ఎంత అందంగా కనబడుతుందో చూడండి ఒకసారి. బెండ నేచురల్